របស់ State Oregon មិនមែនក្រសួងអីរុក្ខាមិនមែនថាមេពេជ្រមកស្មោះអាមេរិកនោះទេរុក្ខាប្រមាណចឹងឯងគាត់ធ្វើការឲ្យក្រសួងរបស់ State នៅ Oregon ត្រួតមើលពួក Oregon ហ្នឹងគាត់សបោព្រៃសបោភ្នំសបោដើមឈើតែចេះគាត់ធ្វើការនៅក្នុងក្រសួងមួយក្នុង State ក្នុងរដ្ឋ Oregon ហ្នឹងមើលព្រៃឈើនៅ Oregon ហ្នឹងមិនមែនសហព័ន្ធទេមិនមែនក្រសួងមេព្រៃអាមេរិកទេយកស្រួលចេះណាយ៉ាងនេះខ្វះអីផងទេនេះរាដាមន្តកម្មបងរាដាមន្តកម្មនេះហើយនេះអស្គាល់ទេនេះនេះលប៉ែលគឺសើលប៉ែលហើយតមកទៀតអូរបងនេះបាត់ទៅណាទៅពោះស្អីរបងនេះ staff ក៏ពួកគេបបហែនបបហែនបបហែនអស់នេះវិជាវុធអានេះប៉ែតអានេះណាប៉ែតណាហើយម្នាក់នេះឈ្មោះអីទៅស្មោះនេះហើយគូទុយធឿនអត់ស្គាល់អត់ស្គាល់អ្នកស្គាល់ស្គាល់នេះអត់ស្គាល់ចាប់ពីទៅឆោមស្គាល់ស្គាល់អាមេកាំងនេះស្គាល់ឃើញមុខនេះអូនេះគាត់ឆោមមិនដឿនណាឆោមមិនដឿននេះគាត់សម័យទៅតាមមើលនេះគាត់សម័យទៅនេះគាត់សម័យទៅនេះងើប៉ែគាត់សម័យគាត់ឆោមមិនដឿនចាំនិយាយប្រវត្តិគាត់ឆោមមិនដឿនតិចនិយាយអ្ហ៎ថ្ងៃនេះនិយាយមិនដែរនិយាយថ្ងៃណាមួយងប់បាត់ទៅអត់ដឹងរឿងហើយមិនផុតនឹងទៅចាទុយធឿននេះចង់និយាយអត់នៅជិតណក់វកខាងអលយ៉ងណាក៏និយាយអីប៉ុណ្ណឹងទៅបានទៅសក់ខ្មៅទៅកែវហេងអូខេឥឡូវនិយាយរឿងកបិតវិជាខាងកពីពួកហ្នឹងបានរៀនកពីខ្លះខ្លះឌីក្រីខ្លះនិយាយប៉ះគេទៀតគេចោលដុំថ្មឡើយចោលដុំអេអេពងទាស្អុយឡើយនិយាយប៉ុណ្ណានិយាយប៉ុណ្ណាសំដីប៉ុណ្ណាអត់ដំណានេះជួយឲ្យមើលដាក់ចិត្តនិយាយពេលនេះតើនិយាយទៅខឹងខឹងទៅមកវាយខ្ញុំមកតាត់ខ្ញុំទៅប៉ុលណត់ព្រះការស៊ីធីធីមនៅសាន់ហូសេហើយគាត់បម្រើព្រះអង្គល្អរបស់គាត់ប៉ុន្តែអត់បានរៀនកពីអីត្រឹមត្រូវមានសញ្ញាបត្រអីទេដែលរៀនទីទួយទីទួយយ៉ាងទៅណាដូច្នេះគាត់អត់មាន bachelor អត់មាន master អីខាង bible ឬក៏ខាង secular ជា engineer ជាអីក៏អត់មានទេប៉ុន្តែសបោលុយចាយហ៎ប៉ុនជារុស៊ីគូសានហៃសេងដូចជាអត់បានសញ្ញាបត្រអីដែរទេមកនៅស្រុកអាមេរិកមិនដឹងប្រវត្តិគាត់ច្បាស់មកនៅឆ្នាំប៉ុណ្ណាគាត់នៅនេះណោនៅហាសណាហៃអញ្ចឹងហ្នឹងមកចាំនិយាយប្រវត្តិគ្រូអាចនឹងមួយបញ្ហានេះនេះអត្រេសគ្រូប៉ែនតារាណាហាសណាហៃអារឿងនឹងមួយដែរអានិយាយទីដែរឡងបិច50000នាក់ជាង50000នាក់ហើយគាត់នឹងនៅឆ្ងាយនោះ50000នាក់ហើយនោះអត់មានខ្មែរនោះហើយបើនិយាយចង់មើលព្រោះមិនក៏មិននៅឡងបិចទៅទិញផ្ទះមួយនៅឡងបិចទៅអូឥឡូវនេះមួយទៀតអានិយាយអត់ទិញឆេកនៅឡងបិចយកមួយទៀតដូច្នេះលោកគ្រូសហៃសៃនេះគាត់កាត់ខាន់សែគាត់ស្លាប់ខ្ញុំបានស្គាល់គាត់ទីទួចហើយរៀនកា correspondent ណាតែសភៅណាមិញហើយមិនរៀនខ្លះក៏ផ្ញើមកឲ្យខ្ញុំក៏ផ្ញើតែខ្ញុំមានសបត់មួយចឹងមិញខ្ញុំរកឃើញអាចអានស្ដាប់ខ្ញុំសរសេរទៅលេងខ្ញុំសួរថាលោកគ្រូថាសវណ្ដេអវន្តិខ្លោះអីខ្លះគាត់និយាយមកវិញហើយហើយគាត់និយាយតែគាត់ដឹងសោះណាហើយគាត់ដែលស្គាល់សវណ្ដេមិនផងគាត់និយាយមកណាហើយខ្ញុំនេះរៀនសវណ្ដេមុនគេណាចូលសវណ្ដេមុនគេចាំតទៀតគូកៅហេង
โปรเฟสเซอร์จะนอนได้มันสกมาบัตรบอกนะมึงบัตรบอกคีพาสเตอร์สาวเทินบัตรที่ปัจจัยก็อัดบางเรียนก็ปีไอ้ตรำเตรียมสัญญาบัตรไอ้ได้เต้สกิลได้อธิบายกูมันต้องเขียนนายในได้กูหกเซนสันไฮเซนป้าไม่หกเซนนั่นเองเนี่ยจำสลับแหละกูสันไฮเซนก็อัดบางสัญญาบัตรไอ้ได้อัดบางมาเรียนไอ้เต้ให้อธิบายกูมันจีละโอ้ยนะนามันไอ้เต้โอเคแล้วเจ้าดาลครูโยกุงกับบาทบาชเลอร์มีเจ็ดเพียงอังเลก็ล้อประกายปันหินยิ่งต้องติดต้องอังเลก็ต้องติดต้องจำทีเดียวต้องไอ้จำยี่ฝ่ายให้จำยี่ปันนะกอดถอยม้ากอดเพื่อที่ในยุ่งนะสุพรรณเทนันบอสะบอกเฮอร์อัลยังบานปีนักได้นะในสันในอันทาริโยยังไงออฟฟิศตามมาก็เรียนบานอัมเอคังช่วยกรอสจังไงช่วยกรอสยังไงโอเคบานอัมเอมาสเตอร์คังช่วยกรอสอังเลยกดหล่อปากแก่ปันต้านยี่ยตองเลี้ยวปูปนกดเลี้ยวมาจ้างยี่หงปูปนติตองเรียงเลี้ยวตองเลี้ยวหายยี่เข้าไปอัจฉริยะไปขลาดกูกังวิวกระทำไม่ทำได้กูวิวก้อนเลี้ยวได้ไหมก้อนเลี้ยวได้ก้อนเลี้ยวได้ถึงไหนแล้วจังดังปนาติดอันเป็นคูปันตรายนะเชิญกับให้เราคุยยกคุ้งเราคูปันตรายนั่งปัดตรายขี้เต้ปัดตรายขี้เต้ยี่ต่างเดียวยังลืมลืมคูปันตรายยี่ทำยี่ปนนะคูปันตรายก็ขังถ้าหึงไอ้บ้านเราคุยยกคุ้งยี่ต่างก็คุ้งชักยี่ต่างก็ได้จำโยโจยืนคู่ปันดาไอ้ตาเด็ดไงนี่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 ลีมันเต้นเลยราตามอนิกรรมสายเดียคลั่งเหมือนคลั่งเดียของนี่ไหมก่อนกัดเนี่ยเราสิดูไตรมือมาได้กันยี่ปะเต้ที่มันตัวบักเกตเต้ได้เลยหรือควาเต้ตามได้ลุกไตรตามภาษาตามไอ้ก็แต่ก็สกอตไตรไอ้ปัจจัยโดยเชี่ยนยิ่งถ้าอัดบานเรียนตามประปวนศึกษาติกาโจสลาตรมไตรเต้โดยอัดบานบักดูพองเต้มันดังเหรอแล้วสู้ได้ลูกไว้ต่อตังมันยิ่งคอยใบปวดใบเขียวมาดิฉันเรื่องศาสนากับปีหรือดีกรีมาในลองบิดนี่ในจมูกแต่บางห้องน้ำสกอลน้ำแปดสปีนังขังกล้าวคุณสมบัติกันในจมูกห้องด้านในพระอาลันดันนะจุดเป็ดเส้นมารีนี่เรียนเวดดิ้งเรียนขังขังพซาในซิตี้คอลเลจหายก็เชื่ออังรีหล่อพิซซาต้องหล่อท่าเจ๊กังไปจัดไปจัดใบไหมแต่อัดบางเรื่องไอ้มาติเรียนพซาcity college อับมาดีกรีไอ้จำใจตีข้างไบเบิลดีกรีก็อัดโซรินได้ก็อัดมินสัญญาบัตรไอ้ได้ตีอัดมาบัชเลอร์ตีอัดมามาสเตอร์ตีปัจจัยกัดอังกฤษก็ล้อนะก็แก่นั่งยืนต้องมาล้อมาก็ว่าใช่ยุ่งโอเคเลยโจจะดาวเนี่ยนาติดดาวมองคลิปบ่อยปีก็ลายดาวคริสเฟอร์ลาเปลสกอลเหมือนสกอลเลยเคยไปเข้าไปดังมอนติ๊กไปกดกากาปปุ่นกูยามสกุลกาอันนู้นเข้าไปดังก็เคยด้วยสกอลกันติมอสกอลในลิงกันในบราสกาชนะมาป้อนบำบูรอยปัดสบาย1983ลิงกันในบราสกาไปเด็กเข้มจะเรียนในยูเนียนคอลเลจลิงกันในบราสกาเนี่ยเป็นกระดาษกระดาษสารอเมริกาจิตไอโดวาจิตนี่สตาร์มาดมกาตามาดม
จักาจักาจักาปูจักาไอ้นั่งทอมวิลเว้ยก็แบบทำตัวเสียมไอ้เจ้าตามเออนะบอกยังไปชนะไอ้นั่งให้หนุ่มปุ่นได้ให้จำยืนปุ่นก่อนติมาเราสอบอันไปจำแปดใบเนอะก็มาแปดมุ้ยแปดสับแปดมุ้ยខ្ញុំទៅស្គាល់គាត់គាត់ធ្វើការសមាគមនៅ LinkedIn Nebraska នៅជួបបរិយាឡើយជួបបរិយាហើយខ្ញុំទៅលេងផ្ទះគាត់នៅ LinkedIn Nebraska ដល់85ឬក៏ប្រហែលជា85ទាំងណា85គាត់មូមក84ឬ85មុនគ្រូគួនស្លាប់តិចគាត់មូមក Long Beach ទាំងប្តីទាំងប្រពន្ធកូនប្រុស3នាក់ก่อนเกเทศเทศเฮียนจะไอเรียนบ้านมาสเตอร์วีก็กูมาหลอกบิ๊กเต้ก็คริสเตียนเชยนั่งแล้วกูยามสกุลนั่งแล้วกูสลับเต้มีตอนสลับนั่งให้ไอ้กู